자, 그럼 우리 김민재 군이 준비한 네. 그럼요. 네. 엄마 사랑해. 멋있다. 엄마 사랑해. 자, 우리 김민재 군이 준비한 이선희의 인연 바로 만나보겠습니다. 엄마 사랑해. 엄마 사랑해 눈물 같아. 야 민재 화이팅! 화이팅! 나 울어. 화이팅! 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 약속해온 이 순간이 다 지나고 다시 보게 되는 그날 모든 걸 버리고 그대 곁에 서서 남은 길을 가리란 걸 인연이라고 하죠. 거부할 수가 없죠. 내 생에 이처럼 아름다운 날 또다시 올 수 있을까요? 고달픈 삶의 길에 당신은 선물인걸. 이 사랑이 녹슬지 않도록 나를 놓지